上新上 hit 的歌，攏佇寶島新歌發燒榜。逐工佇咧暗時9點這個時間呢，大連攏準時佇咧空中陪伴大家吼，放送上佳好聽的台語歌曲。當然，這個台語歌曲吼，歌路真濟，哇，這個喜歡的人啊，青菜豆腐各取所需，各有喜好。隨時收聽咱寶島聯播網，寶島新歌發燒榜，你就能了解到這馬台語歌壇的發展，還有咱這個台語音樂啊，這馬咧到啥物款的程度，啥物款的坎站咯。今日咱我來仝款吼，邀請到這位咧，是咱逐家人的這個朋友，吼，就是咱阿英的你好。大家你好，聽眾朋友大家好。阿英講話有信用，是。昨已經講今仔日會來就是會來，對，絕對袂閣這味起來養病。講養病敢若傷過嚴重啦，就是小小的感冒而已啦。啊，對。佇咧遮嘛愛提醒大家啊，愛注意保暖，對不對？像講今日這個有了有落雨、噴雨，嘛愛特別注意。閣濕閣冷。對啊，濕冷最容易啦。好，今日我若是仝款欲對第幾名開始來聽起咧？咱攏是對第五名。是的，來開始報榜。第五名。這禮拜第五名是收錄佇歌壇的新人林慧省個人頭一張的專輯《珍惜》當中的這首歌曲，佮陳慶仁老師的對唱。陳慶仁老師，吼，這算講對，替林慧省量身打造。對，若講到這個林慧省，佮咱寶島聯播網嘛真親密關係。是。為何呢？因為伊是對咱彼個歌唱班，歌唱班出身的。是。所以講吼，我是感覺講，只要你有心，你想欲學唱歌，總有法度達成你的願望。是。當然啦，這個就是咧，這馬這個時陣吼，是咱樓跤，當咧悠揚的歌聲，吼，一直響上來的。所以這馬在當咧上課。所以吼，聽眾朋友，若是過來，還猶閣有興趣，我去啊，會當敲電話來問看覓講啊，猶閣有開班無？是，咱嘛學遮唱歌，隨時攏會報這資訊予你聽，對無？哈，等於講，當然你錯過了上一次這個開課的日期哈，我們可以下一次呢，你留個電話號碼吼，來讓這個隨時欲開課的時陣呢，閣再敲電話予你，共你報一聲這個資訊，對無？哈，這是林慧省哦圓夢的專輯啦，佮這個陳慶仁老師所合唱的《珍惜》嘛，希望大家能好好共聽聽佮珍惜。是。第四名。這禮拜第四名是這個龍千玉哦，龍千玉姐姐上新專，你憑啥物叫人姐姐？哦，好啦好啦，你可能你我叫伊妹妹咧。龍千玉上新的專輯這首歌叫《故鄉之戀》。這個故鄉之戀吼，這個你若講彼冰山在哪裡呢？哦，佮黃昏的故鄉敢若有了啊吼，咧活袂活啊？但是呢，這可能就是仝一種精神啦，吼，可能是從這樣的歌曲去發想的啦。所以講吼，咱台語歌曲的，哦，內底足濟攏是思念故鄉的歌。是是是，尤其吼，這個故鄉，你講這馬故鄉敢是足遠的？其實袂呢。故鄉就在心裡。對，隨時咱這個心啦，若佮厝內面隔了一小仔的吼，你無論講到澳洲啦、美國，甚至這馬有真濟人走去中國去上班吼，心原來攏留佇咱台灣，對無吼？當然啦，今年嘛有真濟福原遊子吼，紛紛回到台灣來，奮鬥佮拍拚咯，對無？我們應該要創造更多的就業機會，尤其閣煞來吼，一下就欲過年咯，哦，大家開始思念故鄉，高鐵票啥攏買。對對，只是講咧高鐵票吼，開始咧開賣的日期咧，竟然選佇咧1月1號的半暝12點。我們扯太遠了。好啦，這禮拜第四名就是龍千玉收錄佇上新專輯當中的《故鄉之戀》。喜歡我們龍姐的朋友們呢，要好好來學這首歌哦，哈。第三名。你等來的彼一暝，我親像狗遐貪戀。你會佇會敢若唱片唱得較好呢？為什麼有 echo 出現呢？無啦，彼時我拄仔咧綴咧唱啦。是，哦，真好聽咧。交予愛恨一再甜蜜，你轉來的彼一暝。哎喲，你無共我動，我真正會共規條攏唱完呢。你欲介紹無？好啦，我留一寡時間啦吼，家己介紹家己的歌。這禮拜第三名，敢若嘛怪怪吼。來，阿英的，來，這首歌曲是邵大倫上新專輯《真情》內底一首歌，叫做《你返來的那一年》。你按呢講是啥聽有啦？你轉來彼一暝，對啦。嘛是目前三立電視台《細感情》的這個主題曲，是哦，嘛請大家多多支持啦。大恁的我共你講，我聽著這首歌曲，我感覺講你真正是一個無路用的查埔人。你是咧講啥？軟弱的查埔人。你講甲按呢是，我只是將這種咱孤不離三將佇咧感情世界當中的當陣啊，受著傷害彼種心境，把它唱出來。對啊，人轉來啊，你閣共笑甲按呢，人當初是共你放散，啊轉來閣啊啊，你轉來哦。嘿嘿，那是一種情景啦，對不對？啊，我嘛捌轉過啊，只是無轉來爾。閣較慘。做一擺共聽好這個音樂，吼，來過來，煞來欲報第幾名？喂，第二名。第二名。今夜的思想语，大家好，我是賓哥，這是我上新的專輯，我欲飛，我可以當代言人嗎？但是敢若無了，愈來愈無成。我欲飛這張專輯內底歌。對，這是這禮拜咱寶島新歌發燒榜第二名，賓哥周偉傑今年上新的專輯叫做《我欲飛》啊，這次呢還是一樣啦，維持他一貫的作風，全創作。是，啥物叫做全創作咧？就是規張啊，攏是個人的這個作詞作曲。所以講吼，這首歌曲是男女對唱，賓哥佮鳳娘叫做今夜，今夜，今夜，對對對。那講這個賓哥哦，伊佮鳳娘嘛毋是頭一擺合作啊，是啊，所以哦，算講是真有默契啊。所以講聽眾朋友聽會出來講，互相的默契較到位。對啊，男女對唱的歌這擺是上佳行的呢，對無？伊佇咱台語歌當中，這是最能夠來表現哦。是啊，這個賓哥咧，除了講啊，這個曲風吼很多變，閣其他像講收錄一些爵士味道的啦，等等的攏有啦，吼。就是這張專輯，希望講予大家一個耳目一新的感覺，對，嘛希望大家攏多多支持。賓哥今年上新的專輯，我欲飛當中一首《今夜》摕著咱的第二名。哇，真好聽吼！繼續咱過來聽看覓，這禮拜到底啥物人會當摕著第一名呢？Check it out。第一名。這禮拜第一名，原來是黃以玲哦。那講了這以玲姐吼，在我們的榜上呢，第一名很久了吼，最多就掉到第二名而已。伊咧其他這個排行榜嘛是仝款的，前叉的啦，好樂叉的啦，五叉唱片啦，吼，啊，閣有彼個梅叉唱片啦，每一個排行榜伊攏第一名，真厲害咧。啊，實至名歸啊，就無法度咧。對哦，我問你。以玲姐伊所演唱的歌曲，佗一條你是上蓋有印象的？過去的，過去哦。嗯哼，水破落地歹受會。真的，尤其彼首歌曲吼，是佇咧結婚的時陣，敢會當放？只有佇咧查某囝欲嫁娶欲嫁娶的時陣當破水嘛。啊，媽媽愛咧後壁唱。哦，我講真是早期咧，以玲姐所唱的攏是一種較悲情的，是。但是今年這一張，哇，足正面的咧，攏足溫暖的。恬恬啦，踮在你身邊這兩首歌，哇，攏是足溫暖的歌。而且你有感覺伊的唱腔規個佮過去攏無仝無？哦，為啥物咧？因為他希望能夠去掉很多台語本來既有的哭腔。哦，悲情，悲情的感覺。是我唱腔這擺攏愛用較正面的方式，予大家一個好的影響。台語療傷是真的呢，療傷伊過去吼是受傷了來聽伊的歌，這擺嘛是受傷了來聽伊的歌，只是用一個較正面的方式吼，來聽歌啦，對無？是，所以呢，若講著黃乙玲這張上新的專輯吼，希望大家攏好好支持，對無？你知道嗎？人唱久了吼，習慣用那個唱腔唱啊，你要突然間改掉，他還改得掉，那才真的叫功夫。對，所以講真功夫啊！阿英你這希望講吼，大日的10年了後，嘛有法度改變伊的歌路。按呢我這擺就先調整好勢。哦，你來調整。好啦，以上就這禮拜咱寶島新歌發燒榜吼，所以第五名到第一名嘛，請大家咧，逐禮拜攏準時收聽。今日咧嘛，十分的感謝咱阿英，謝謝。謝謝。你我攏有仝款的夢，我會陪你行每一個秋冬，一路行來，毋通回頭望，明仔載才會闻著花蕊的清香。不甘看你受风雨淋，我甘愿为你受苦叹，踮你的身邊，予你溫暖，這是我真心的願望。不甘看你受風雨淋，我甘願為你受苦嘆，踮你的身邊，這馬到永遠，你辛苦的雙手有我來牽。踮你的身邊，這馬到永遠，你辛苦的雙手有我來牽。波動發燒榜，予你好聽紅不讓。